8月15元正月，正月15岁大灯。8月15元正月，正月15岁大灯。先生，今晡日是8月半，天时无阴无阴，看唔到月光，实在很大爽啦。是啊，俺不要看唔到月光，实在很大爽啦。不过过天年嘅正月半还会落雨哦。先生，唔要不一定哦。客家老古人言有讲，8月15元正月，正月15岁大灯。故说过天年嘅正月半，俺可能也冇花灯好看嘞。给人一下再来念一遍。好。8月15元正月，正月15岁大灯。